Shalom，弟兄姊妹，𠊎相信自家全部，今下在位都好，上帝有祝福自家，又有看顧自家，耶穌上帝每日對自家恁好。阿門。 阿門。 呀，自家齊齊來唱一首詩歌，耶穌上帝每日對自家恁好，真真个好。真真好，來信耶穌，真真好。真真好，來信耶穌，真真好。𠊎拜一、拜二、拜三、拜四、拜五、拜六，一隻禮拜真真好，來信耶穌真真好。真真好，來信耶穌真真好。真真好，來信耶穌真真好。𠊎拜一、拜二、拜三、拜四、拜五、拜六，一隻禮拜真真好，來信耶穌真真好。主耶穌真好，主耶穌真好。𠊎愛來讚美𠊎个耶穌對𠊎真好，除忒𠊎个煩惱，分𠊎有力量。𠊎个耶穌對𠊎真好，真真好，真真好。來信耶穌真真好，真真好，真真好。來信耶穌真真好。𠊎拜一、拜二、拜三、拜四、拜五、拜六，一隻禮拜真真好。來信耶穌真真好，真真好，真真好。來信耶穌真真好，真真好，真真好。來信耶穌真真好。一隻禮拜真真好，來信耶穌真真好。主耶穌真好，𠊎愛來讚美𠊎个耶穌對𠊎真好，除忒𠊎个煩惱，分𠊎有力量。𠊎个耶穌對𠊎真好，主耶穌真好，主耶穌真好。𠊎愛來讚美𠊎个耶穌對𠊎真好，除忒𠊎个煩惱，分𠊎有力量。𠊎个耶穌對𠊎真好，𠊎个耶穌對𠊎真好。𠊎个耶穌對𠊎真好，𠊎个耶穌對𠊎真好。𠊎个耶穌對𠊎真好。自家齊齊來感恩，分自家上帝，一切感恩啊！一切感恩讚美，都係送分主耶穌。因為到主耶穌應該得。𠊎兜人來讚美。哈利路亞，一切感恩讚美，一感恩讚美，都係送分主耶穌。因為到主耶穌應該得。𠊎兜人來讚美，來榮耀主耶穌。哈利路亞，讚美主，讚美主，哈利路亞，讚美主，哈利路亞，哈利路亞。讚美主，哈利路亞，讚美主，哈利路亞，哈利路亞。一切感恩讚美，一切感恩讚美，都係送分主耶穌。因為到主耶穌應該得。𠊎兜人來讚美，來榮耀主耶穌。哈利路亞，讚美主，哈利路亞，讚美主，哈利路亞，讚美主，哈利路亞，哈利路亞。讚美主，哈利路亞，讚美主，哈利路亞，哈利路亞。讚美主，哈利路亞，讚美主，哈利路亞，讚美主，哈利路亞，哈利路亞。讚美主，哈利路亞，讚美主，哈利路亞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 。哈利路亞！𠊎兜來讚美你，上帝。哈利路亞！哈利路亞！感謝你，耶穌上帝，叫𠊎兜弟兄姊妹增加來敬拜你。 阿們。 哈利路亞！因為你个榮耀，你恢復𠊎兜。 阿們。 感謝你，上帝。耶穌，耶穌个榮耀，恢復𠊎个心靈。耶穌，耶穌个榮耀，主耶穌祝福𠊎，耶穌，耶穌个榮耀。耶穌，家相信你會來到𠊎心中裡。今下𠊎一條心來到若面前裡，來讚美你，來敬拜你。耶穌，𠊎來敬拜你。一切感恩讚美，一切感恩讚美送分上帝。你有來到𠊎心中裡，今下𠊎一條心來到若面前裡，來讚美你，來敬拜你。耶穌，𠊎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 來敬拜你。 哈利路亞！𠊎兜一條心來敬拜你，主耶穌。 𠊎兜儕來敬拜你，主耶穌。 哈利路亞 ！𠊎兜儕來讚美你。 𠊎兜來讚美你。 感謝你，上帝。 𠊎兜來敬拜你，主耶穌。 𠊎兜儕來敬拜你。 哈利路亞！ 𠊎兜儕來讚美你。 哈利路亞！ 哈利路亞！感謝你，上帝。𠊎兜儕來敬拜你，上帝。 哈利路亞！耶穌上帝，𠊎兜恁需要你。哈利路亞！感謝若个力量，感謝若个恩典，感謝若个福氣。哈利路亞！耶穌上帝，𠊎兜恁需要你。哈利路亞！𠊎兜恁需要若个話語，若个話語都係𠊎兜个光路。感謝若个話語，哈利路亞，哈利路亞。哈利路亞！上帝來醫治𠊎兜儕，上帝分𠊎兜儕一個力量，上帝牽帶𠊎兜儕。哈利路亞！感謝主耶穌，感謝主耶穌上帝，若个愛恁大對𠊎兜儕，時常有照顧𠊎兜儕。哈利路亞！感謝你，主耶穌。主耶穌，同𠊎兜儕同在。主耶穌个愛恁大，來救恩𠊎兜儕。耶穌，𠊎兜儕个拯救。耶穌，𠊎兜个力量。耶穌，𠊎兜儕个保佑。感謝你，主耶穌。哈利路亞！一切个感恩，一切个榮耀，送分上帝，在耶穌基督名。感謝你，主耶穌，今當晝𠊎兜儕能夠這個客家聚會裡底，悔改，雖然有儕各儕各儕在屋下，但係𠊎兜个能夠共下一下，在這个客家聚會裡底。𠊎相信𠊎兜儕每隻得到若个福氣，𠊎兜每隻得到若个力量，𠊎兜每隻得到若个祝福，身體健康。𠊎相信透過主耶穌个牽帶，𠊎兜能夠在這生活中裡行到，𠊎兜得勝个人。感謝若个同在，感謝若个膏抹，感謝若个力量，又分𠊎兜儕行這个世間裡。感謝若个聰明智慧，又分𠊎兜儕做若个子女。哦，𠊎兜儕在世間裡頭，單淨都係依靠你主耶穌，因為𠊎兜儕知，你耶穌都係𠊎兜个光路，若个話語都係𠊎兜儕个光路。透過若个話語，𠊎相信𠊎兜得救；透過若个話語，𠊎兜壞忒儕，𠊎兜得到身體健康。透過若个話語，𠊎兜个身體薄弱，得到一个力量。透過若个話語，𠊎兜儕灰心，得到快樂。因為你有个能力來祝福𠊎兜得到這个快樂。感謝你，聖靈你膏抹𠊎兜儕攏總各儕各儕，在屋下聽這个聚會个，𠊎兜愛真真一條心來聽這个聚會，聽了之後𠊎兜儕相信，一時𠊎兜真真一條心，𠊎兜得到若个福氣，得到若个膏抹，得到若个力量，𠊎相信得到若个神蹟。感謝你，你膏抹𠊎若僕人傳若个話，聰明智慧充滿落𠊎个心中裡底，使到𠊎講出个話語，𠊎都曉得到這个福。透過耶穌基督个名，𠊎兜儕感恩，𠊎兜儕禱告，自家齊齊來講，阿們。呀，大自家拍手分主耶穌先。呀，𠊎相信每隻自家得到上帝个恩典，每隻自家得到佢个福氣。阿們。阿們。哈利路亞。𠊎相信主耶穌恁惜自家，主耶穌恁有看顧自家，佢毋識放忒自家。阿們。阿們。請你佮你个單儕講，拍若心肝，主耶穌毋識放忒𠊎。啊，隔鄰，主耶穌毋識放忒𠊎。呀，今當晝，恁歡喜自家有一个時間，放忒恁寶貴時間，自家放忒來參加這个客家聚會，自家來榮耀上帝个名，自家來聽這个話語，𠊎相信自家得福，呀。自家聽這个聚會，都係一條心，一樣樣了在聖堂樣人，呀，一條心來聽，一條心來聽，自家像聖堂樣人一樣了上帝。啊，雖然在屋下，自家愛一條心，呀。當你一條心个行，𠊎相信你大大得到上帝个福氣。阿們。今當晝𠊎就係講哦，耶穌能夠改變一切。耶穌上帝能夠改變一切。阿們。佢能夠改變自家个痛苦，變有得到佢个開心。自家痛苦，佢能夠改變分自家開心。係啊，自家个無可能个，自家照自家思想無可能，在耶穌个方面，佢能夠改變到有可能。哈利路亞，阿們。啊，自家遇到無本事毋曉个，在耶穌个方面，佢能夠改變過，變成曉。阿們。因為在耶穌个方面，無有講無可能个，係啊。死忒佢能夠放佢翻生，你乜知个聖經都有寫，這拉撒路死人壞忒，在該死來用个石窿空个地，耶穌在一句話喊佢拉撒路出來，佢就出，係啊，𠊎也毋知佢仰般人出，因為該布還包緊，係啊，該聖經个寫，佢仰般飛也出，也停也出，𠊎也毋分明啊，𠊎才知該聖經寫佢出來啊，出到來講，佢喊佢个學生，佢个布解忒佢啊，阿們。無一定死忒能夠翻生呀，啊，在耶穌个方面，全下都可能呀。啊，今當晝自家講到在這个一段福音，𠊎都係在這列王紀20第1章樣，第1節樣講係，二列王紀20章第1節裡講係，這个聖經講到啊，當時啊，該一日啊，有一隻王安到希西家个王啊，爭一滴死忒了，爭一滴死忒，聽緊好啊，爭一滴，爭一滴話，這个吂會死哈。以賽亞，該个先知，安到以賽亞先知，透過上帝个話語，講分佢知，交代佢，這上帝个話語，佢講，這最尾，最尾个交代若屋下，因為交代了，你就係愛死了，佢講。若个病毋曉好了，佢講。哇，這个上帝个話語，透過這个先知，安到以賽亞，講這个希西家王知，你正一滴時間，這下你愛交代最尾个話分若家庭，最尾个話你交代好來，交代係麼个？人家biasa个樣个，知佢就會死，佢biasa會交代最尾个話哈。啊，係講，自家biasa人死來講，自家有家產有麼个，哦，這分好分好biasa哈，毋係肚子係个，哦，還有个這鎖匙鐵開鎖匙，毋會講自家死，毋知交代好緊，分正分正。這上帝个話，上帝佢个單儕講个話，你講這个Hizkia皇帝，交代最尾个話分佢屋下人，因為佢會死了，若个病毋會好了，佢講。呀，接下去第二節來講，Hizkia聽著仰人个話語，佢就腳，佢面翻轉个壁去。面翻轉个壁去，毋係講佢無敬重上帝个話語，但係佢翻轉个壁去，𠊎相信一隻人聽著仰人，哦，你會死了。當時係講約瑟講自家斷自家愛死了，𠊎就自家也腳係無呢？這上帝斷定佢愛死了，若病毋會好了。當然佢聽仰人个面翻走，面翻走个壁个意思，佢毋係無敬重這个話語，但係佢就恁腳，就恁愁，佢翻轉个壁去，翻轉个壁去，但係聖經講，佢禱告佮上帝。禱告啊，接下來講，無下交代佢禱告啊，佢就講，佢禱告，哦，上帝記得啊，佢講啊，哈，𠊎歇在若个面前都係恁專心，恁切心，做一切好个在若面前，佢講。然後佢就大叫一聲，這个聖經樣講。第三、第四段來講，第四段來講，第四節來講，這列王紀第四節。然後這个以賽亞先知吂出到門背，往擺皇宮面對有皇宮个位所裡底，佢講佢个福音，佢聽佢講，過了有中央門間，有个禾埕，啊，正出門背樣个呢。這个聖經講，吂出到中央个地，交代好了，你會死了，吂出到出背後个地。這个話語又交代這个，安到以賽亞。佢講，你講分這Hizkia皇帝，講這皇帝呀，𠊎已經聽若个禱告了。今當晝自家真正一條心禱告，主耶穌也講你知，佢聽自家个禱告。阿們。這个Hizkia翻轉个壁去，真正一條心禱告。莫下這个先知吂出到門背禾埕在中央个時，話語又來分佢知，你講這个Hizkia皇帝，𠊎已經聽若个禱告，𠊎已經看若个叫个目汁个流淚，呀，个聖經樣講，𠊎醫治你好樣。呀，𠊎醫治你好。第六節接下去都樣講，哇哦，這都係十分強。第六節佢講，𠊎駁分你長命15年，佢講，哇，luar biasa，特別強。駁了長命15年來講，毋係打親家，往擺間恁相隨戰爭，係啊，有一班戰爭愛來追佢，佢用个放忒，佮你這戰爭愛對你个，𠊎幫持你，𠊎包圍你，使到你得到安全。佢講，哇，上帝分自家，毋係單淨醫你好，毋係單淨駁若命15年，佢話包圍你，保護你安全个國家。今當晝這个話語，當晝係講分這皇帝，一樣講分自家兜儕聽這个話語，今當晝。阿們。哈利路亞！這个話語上帝斷定佢愛死了啊！還能夠上帝聽這个禱告，結果上帝分佢駁佢命15年。今當晝，𠊎毋知今晡日自家兜儕兄弟姊妹，攏總聽這个話語个，𠊎毋知你兜儕今晡日係麼个病會爭一滴死个，別在啊，藥都斷了你，這个病毋會好了，會死了。𠊎也毋知藥都有樣斷定無。別在若个安全，若个平安爭滴死忒了，無辦法了。若个別在若个家庭个方面，無快樂了，爭滴死忒了，這个快樂。別在若个生理个方面，爭滴死忒了。上帝都會講自家知這个話語。佢能夠恢復轉去。阿們。這个王15，佢能夠駁分佢个15年，15年个時間毋係恁短，都係恁長个時間。阿們。哈利路亞！上帝斷定佢愛死了，能夠上帝翻分佢駁佢命。今日啊，自家行這世間啊，係麼个東西正得愛死个？毋知會有發到病正得愛死？藥都可以恁樣講。但係講到這死个上面，都係在上帝个手中。上帝麼儕呢？自家識个上帝啊，就係安到耶穌基督，能夠改變一切。愛死正得死，死忒佢能夠變成生，死忒能夠變成復活，正得愛死佢能夠醫治你好。阿們。啊，這个特別聽自家个上帝十分能个，自家來學，從這个希西家王來學經當中，得到係麼个呢？在這个二列王紀20章第2節，仰般講到第2節，這个希西家聽到這个話語，佢正得死來講，佢翻轉壁个去，佢都係禱告佮上帝。今日有麼个問題自家？或者有麼个生事逼到自家，無辦法，會灰心了，聽到，試到無路好行了。𠊎愛講兄弟姊妹，將把自家禁在屋下肚，放多時間來到上帝个面前來禱告。無論你麼个生事都好，來到上帝个面前，增加禱告。毋知會該本日間禱告半個點鐘哦，今下放增加，加半個點鐘去，變成1個點鐘。毋知會該日自家禱告1個點鐘哦，今下自家恁多時間自家無去位，無出門背，因為到毋好多出去佮人，該驚扯到這个傳染病，自家个時間過多在屋下，該幫毋知會自家1個點鐘禱告來讚美上帝無？今下自家增加放2個點鐘去。阿們。講，若佮你佮單儕講，𠊎愛淡薄多禱告。阿們。有麼个生事都好，有麼个問題好，正得愛死，若个家庭無希望了，若个快樂正得愛死，無辦法了，若个生活頭路正得愛死，無辦法了，若个還有係麼个，若公婆毋和合了，這个快樂兩公婆个和合，正得愛死了，正得無了，自家冷漠了，自家冷漠無隻愛个感情了，正得死了這感情，公婆了幾十年，正得死了這感情。𠊎愛講兄弟姊妹聽，來上帝个面前，真真禱告，上帝能夠改變一切分自家，無感情變成有感情。阿們。哈利路亞。啊，這个，用个這隻王，佢真真禱告，上帝聽佢个禱告。阿們。恁多人今下一日過日，一下禱告，上帝無答應；兩下禱告，上帝無答應；三禱告，無答應，變成無禱告，變成懶忒。但係會無答應啊，上帝啊，毋知會，𠊎就愛講兄弟姊妹聽，自家就愛查自家个生活中，自家歇到社會裡對無？啊，自家有啊會毋好个，有啊會毋對个，自家愛改變好來，直到上帝有聽自家个禱告。阿們。有啊會毋對，自家个社會裡歇到，在你家庭个方面，或者做生理个方面，有啊會毋對，自家就愛改變好來，改變會改變對來。𠊎相信自家改變，上帝恁歡喜呀。恁多人今晡日等毋到上帝个答應禱告，也毋知會自家个禱告salah無？佢个禱告个目的，毋知會來搣自家單儕歡喜無？禱告佢个單儕个喜歡無？𠊎愛講兄弟姊妹聽，就自家一下禱告，禱佮上帝討啊，上帝分自家來講啊，實際上係上帝个合意个。阿們。毋好自家單儕合意个，自家單儕合意个，成下上帝講你單儕合意个，毋知會恁會危險對你無？阿們。比方你行个做个傳道，這个細伙，12歲，禱告，佮上帝討摩托fit，當然上帝吂合意分佢，因為恁危險分佢。12歲，雖然你曉騎，你吂有心，12歲還吂夠靈性，啊，上帝當然吂答應你个禱告。阿們。啊，但上帝吂答應你个禱告，清楚上帝知最好个時間，最準時个時間，正來答應自家禱告。阿們。Makanya自家禱告之時，上帝吂回答自家之時，自家也忍耐个心來等上帝个時間，因為愛照上帝个時間，毋係照自家單儕个時間。阿們。佮你佮單儕講，別儕你隔壁有念妹呀，係無？愛等上帝个時間啊，係無？禱告啊，樣啊，係啊？啊，係講等上帝个時間，𠊎相信，吂較慢，上帝答應自家个禱告。阿們。哈利路亞！因為愛準時个上帝tetap曉祝福自家，呀。自家禱告，上帝知啊每一時間，佢多久啊每个情況，佢正分自家答應這个禱告分自家，佢準時，無錯，到上帝答應，都係毋係假人个，毋係假零假零个，人家講，像頭先希西家恁樣人，佢一下駁佢命15年，佢會保護佢个國家平靜安全。這兜對兵來對佢个，上帝保佑佢。阿門。哈利路亞！Makanya到上帝分，tetap分到最好个來。阿門。自家makanya毋好懶禱告，但係毋好懶禱告呢，自家講仁義个人，上帝認為自家仁義人，意思orang yang benar，orang yang benar禱告，佢个翻譯會講，佢个能力都恁大。在這个雅各書15第7節，安到以利亞都係biasa人，biasa人都係像自家，像兄弟姊妹biasa。但係佢能夠真正一條心禱告，makanya自家禱告愛一條心。自家今當晝聽這聚會，都愛真正一條心聽啊。這个以利亞真正一條心禱告，真正一隻信心禱告，討上帝3年半毋好落水，都係無落水。結果佢又真正也禱告，禱告，落水討落水，上帝分落水。阿門。Berarti仁義个人禱告，都恁大个能力。呀，啊，都係上帝有牽帶，上帝有聽禱告。最重要，自家愛做到對來，自家都係透過耶穌个寶血，自家變成仁義个人。但係自家在這生活中裡歇到，自家做出所有愛做到對來，所有愛做到好个來，毋好做到有犯上帝个條例。阿門。就自家毋會犯了上帝个條例，上帝惜自家，自家禱告，佢个時間去祝福自家。阿門。哈利路亞！Berarti自家真正一條心禱告，自家能夠對上帝个神蹟做分自家。阿門。哈利路亞！該本日就係前日禮拜，𠊎兜儕去聖堂裡底，𠊎兜儕上个聖堂，𠊎兜儕去食麵，食了麵𠊎轉屋下，有𠊎兜儕个姊妹敲電分𠊎，講來去禱告一隻細伙佢講，落到鬼佢講，啊，落到鬼。𠊎講好，啊，這下你轉到屋下，你敲電分𠊎，愛行哦，你敲電分𠊎，你會應𠊎个講，啊，無啊，透過有幾十分鐘，佢有敲電分𠊎，講，斌哥，𠊎準時愛去了。𠊎講好，這下𠊎馬上就去。啊，𠊎兜就去到佢个屋下个，𠊎兜就該辦，該講話，該法，該細伙這隻講落惡鬼个，就坐前在該裡坐，坐完在該就法，法來法去，𠊎就看這細伙，這細伙正9歲，這細伙恁精恁厲害，恁得人惜，這細伙都係𠊎親看，𠊎親看，佮佢講話，佮佢談話，講來講去，𠊎看，哦，這毋係落惡鬼，𠊎看到你講來講去，吂知佢講，佢恁形看到這無隻東西，恁形看到鬼，佢講啊，啊，佢屋下，乜佢毋敢屋下个歇，走別堂去歇呀，佢驚恁形看到這東西啊，啊，所以每樣班人呢，𠊎講，所以每在這安到清清，毋好驚，𠊎講啊，有耶穌，耶穌保護你，有耶穌在你心中，毋使驚，𠊎講，𠊎就帶佢禱告，帶佢講，你相信耶穌，你个保佑上帝無？佢相信。𠊎牽帶佢接受耶穌，做佢个上帝，做佢个天父，做佢个救主。天父了，禱告了，𠊎兜儕共下一條心來讚美下上帝，讚美下上帝。𠊎兜儕禱告分這个，安這細伙，這細伙也禱告了。哇，佢恁形看到，看到這無隻，𠊎佮上帝討，𠊎講上帝分佢个目珠毋好看到這兜邪靈，𠊎講。𠊎就交密，佮佢交密有了。𠊎講毋好佮佢干，佢毋好看到這邪靈，因為恁大個佢恁驚，𠊎講。啊，結果簡單來講，這故事這麼人啊，結果來講，無下呢，兜儕就好叫𠊎兜就轉咯，轉天光日𠊎乜去聽佢消息，因為自家乜會聽，去看。這个上帝做工係無呢？榮耀上帝个講白白自家哈，啊，𠊎聽，吂知聽到講哦，毋會看到了。該臨暗佢睡目一夜睡天光，睡到深覺深覺，自家聽哦當然歡喜咯。上帝个名榮耀上去了，係無呢？啊，上帝有做了，有聽這个禱告咯。𠊎講兄弟姊妹，頭自家真正一條心禱告，生下自家單儕毋相信上帝會做這神蹟，但係上帝就係做了下去。阿門。啊，但係過了天光日仰般呢？天光日，這个邪靈就係講白話恁離職，你个目珠乾忒看毋到了，你知佢仰般呢？放佢皮到樹尾，皮到樹尾，這你兩个姊妹，偷靠點𠊎，講蘋果仰般樣樣，你這阿妹又皮到這樹尾，𠊎講你去个，佮佢禱告个，𠊎講毋好驚，啊，當然𠊎喊佢去哪，因為𠊎愛分佢知，吾个上帝，佮厥个上帝，佮自家自家个上帝一樣。耶穌，毋使𠊎去，你去都係一樣。Asal你帶耶穌个名，你曉佮佢禱告。啊，𠊎个意思就係恁樣，ya，毋需要講pendeta，pendeta，𠊎去禱告，毋需要講單淨愛有隻名pendeta，asal自家相信，信心，耶穌上帝，耶穌个救主，自家有樣能力好禱告。𠊎就愛分佢知，無下，無下佢乜去咯，去看看看。Tapi佢細伙，佢講叔叔無來無佢，啊，無下佢佮𠊎講問，講白𠊎也禱告分佢了，个電話用電話个禱告了。上帝个能力無佮你無麼个東西攔得忒个，電話裡肚裡禱告，佢恩直接，佢𠊎裡禱告，佢恩阿們。拖下去个臨暗到今晡日今日了，麼个事情都無。阿們。這个這細伙，特別厲害，讀聖經，點點學聖經了，念讀聖經，開心得到。哇，佢biasa又佮𠊎WA了，𠊎biasa問佢，佢盡會盡真這細伙，叔叔佢講，哇，𠊎佢sukacita樣，佢happy樣，哇，寫英文都happy都樣啊。哦，𠊎講上帝祝福你，𠊎講啊。哦，這个簡單講，上帝个能力都係有做个，佢个神蹟，往擺、今晡日到永久都係有做个，毋使放忒，asal自家一條心个信佢，能夠自家得到。哈利路亞，阿們。拍手分主耶穌呀。佢自家禱告，有个能力能夠對上帝个神蹟下來做。阿們。第二啦，自家聽這个Hizkia咧學麼个呢？學到麼个？佢講，在這个列王紀20章來講，第3節來講哦，佢講麼个？佢都係setia，忠心，忠心，自家人啊，在上帝个方面啊，上帝救了自家啊，自家得救了啊，在上帝个方面，自家社會裡頭愛忠心對上帝。阿們。愛忠心對上帝，愛一條心來對上帝，愛忠心照上帝个話語教出來，愛忠心聽上帝个話語，愛忠心聽上帝个命令，愛忠心來聚會，愛忠心來讀聖經。阿們。一切都愛忠心在上帝个話語啊！對上帝忠心了，自家在社會裡肚歇到，自家家庭都愛忠心，老公佮伴婆自家愛忠心，愛有个忠心个人啊！毋好半頭路廢意思啊！自家愛結局忠心安到，阿們。一切都愛忠心啊！在上帝个方面，自家得到上帝个恩典了，自家有機會還在社會裡歇到，自家都愛有忠心。呀，比方，第三个講，愛有麼个？列王紀20章第3節來講咯，佢个翻譯愛tulus hati，tulus hati講麼个？愛直心，直心，毋做有差，毋做有變，毋做有飛來飛去，愛直心，對上帝愛直心。阿們。自家在這社會裡歇到，愛直心。阿們。哈利路亞。這个Hizkia王，佢忠心對上帝，佢直心對上帝，佢得到上帝个答應，佢禱告。自家所得到上帝个好意，毋係講自家先做好，自家先做好，上帝正祝福自家，佢正答應自家禱告，毋係自家先好，自家吂个時做好啊，自家還一身个罪時啊，上帝都死了為自家了2000零年前啊，為著上帝先做好分自家。阿們。啊，就係自家得了上帝个恩典，得了上帝个得救，自家當然愛忠心，自家當然愛直心，當然愛做好心。阿們。哈利路亞！正上帝惜个細伙，阿們。愛巴得聽个細伙呀，愛直心，直心在上帝个面前，直心个意思，毋好有騙騙，毋好有騙話。比方你啊自家，去人家你啊人之間，比方你啊，Fred你到位了，啊，阿Fred講，啊，正叫屋下企人出，叫𠊎到風聲等你了，啊，該毋對，啊，無啊，啊，愛有直心，仰安到毋直心，佢屋下正企啊出，佢講到風聲等樣，還自家你等佢啥，明明紅青燈該落該兩額時到了，吂知佢在從白講个紅青燈啊，愛等出該半個點鐘啊，該毋識心樣个係無呢？啊，makanya在上帝个方面，自家愛識心，講自家單儕愛識心，毋好有變化。Apalagi自家做生理个方面，你也無一隻識心，嘿，識心就係自家个本錢。人無本錢，asal有隻識心个心，都係自家个本錢。但係呢，自家有隻識心，人家會相信自家，自家个話講出識心，一對一，人家社會曉信自家。阿門。啊，makanya自家無本錢，自家家己講話，哦，𠊎自家這下，自家這下，佮人，佮頭家講話个講，哎，頭家，𠊎這禮拜萬一，佢來對你，哦，這下生理過程啊，分𠊎个10日時間好無？啊，10日時間係無來講，自家無啥問題。頭家來收拾个講，自家乜過去聽，哎喲，頭，𠊎係搭搭人20日，但係這个生理个方面，困難到，𠊎犯嚴重，𠊎相信个頭家搭搭閒啊，係無？自家好好講，毋好自家講我10日，自家閃走，啊，樣樣毋對，係無呢？愛識心，過了自家做頭路个方面，搭搭愛識心啊！你毋識心，暫時看到你係得福，tapi佢个實尾都係毋好啊。 阿門。 阿門。係講自家識心，這下識心，這下好，到實尾都好啊。Makanya麼个愛識心，鐳愛識心，對上帝方面識心，社會自家對人講話愛識心。阿門。係自家識心，𠊎相信自家求討，求上帝，上帝恁歡喜，佢歡喜，上帝能夠祝福自家，佢能夠答應自家个話。阿門。𠊎知，成下恁多人見得到，啊，這凊彩樣人講啊出來話，佢無得講，小騙、大騙，都係毋識心。阿門。Makanya毋好有是非，哦，這講樣人，成下往擺人都到，𠊎个細伙往擺人吂信主之時，佢biasa騙𠊎樣人。佢去上聖堂，叫出去頂街佢講。Sebenarnya做得無呢？Sebenarnya kan毋做得，係無呢？你去上聖堂，佢kan聽講恁好，佢上聖堂，為了上聖堂，佢kan試著𠊎為了上聖堂，騙𠊎爸去遶街。哈，berarti kan毋對，騙就係騙。阿門。都係恁樣毋識心。佢會敢敢講，𠊎去上聖堂，paling阿爸乜罵三兩下，係無呢？啊，所以自家做識心，上帝祝福自家。阿門。哈利路亞。Makanya，哎，小心小心，自家在世間裡歇到，上帝分自家改變，上帝分自家時間改變，社會裡底自家愛識心，對上帝愛識心，對佢个話語愛識心，對上帝个命令愛識心，對社會自家做頭路愛識心，做工愛識心。麼个愛識心，阿門。講話愛識心，一對一，二對二。哈利路亞，阿門。𠊎相信，自家識心，自家tetap得到上帝个福氣。但係呢，有一段時聖經樣人講啊，上帝啊，恁好，做好分識心个人。啊，不一定啊，佢个翻譯啊，在詩篇記125第4節，上帝做好个，分好心个人，分識心个人，佢樣講哈。Makanya自家識心，上帝tetap做好分自家，因為上帝無有壞个，啊，佢tetap做好。意思係講麼个？自家識心，上帝个好意，吂答應自家。阿門。因為上帝祝福自家無有壞个，壞毋係從上帝來个，壞个從个暗來个，從上帝來攏總好。做麼時間个方面，自家識心，佢个答應吂到。阿門。哈利路亞。啊，𠊎相信自家係有識心。上帝講，在這詩篇記第7、第10章樣講到，佢都係自家个保佑避難个，保佑自家，啊，自家識心。佢救自家識心个人，佢保佑自家，係啊。所以這詩篇記个pelindungku，啊，ialah Tuhan，啊，保佑自家，自家避難个所在都係上帝个啊。本來啥，menyelamatkan orang yang tulus hati，好心、識心、tulus hati、識心个人得救，上帝保佑。識心个人有得救，上帝保佑。得救麼个呢？攏總一切咯。係無呢？做麼个生事自家識心有得救。阿門。做麼个生事識心有得救。阿門。啊，都係該啊。啊，過了第四，這麼个呢？第四都係講到，也係分你兜列王紀20第3節，都係講到，佢講麼个？佢个翻譯麼个？Aku telah melakukan apa yang baik di matamu。意思麼个？這个王講啊，佢就正向佢壁禱告啊，𠊎已經做一切恁好个在若个眼中个，對啦，係無呢？啊，做好啊！𠊎講兄弟姊妹聽，其實𠊎都係講了，自家毋係講上帝等自家做好，上帝正祝福自家，毋係。上帝早就做好分自家，阿們。係啊。但係自家愛做好呢，因為自家愛想，自家得了上帝个恩典，阿們。自家得了這个拯救，自家得了這个上帝个好意，自家愛做好。阿們。啊，自家有上帝个人，有上帝个愛，有在自家裡，自家愛做出愛，愛做好出來。阿們。愛做好，愛做出上帝个神蹟，自家好个人，阿們，做出好个良善个人。Melakukan kebaikan恁多，愛做一切好个，做出良善个生事。阿們。哇，𠊎看自家个兄弟阿立，盡肯做這良善个生事，呀。佢雖然樣个人人啥麼人盡驚車，驚車了，這傳染病，但係佢將半樣个時間，佢戴緊這masker，佢人家恁多人祝福，來祝福分這兜人，少欠masker，少欠這兜係麼食，少欠係麼攏總一切𠊎看到，每一日佢做這良善个生事。雖然佢毋係佢个單儕个錢出做，但係恁多人贊成，恁多人祝福，佢曉做這條路，這就係恁多做出良善个生事。阿們。哈利路亞！自家人愛做出良善个生事，但係呢，箴言書樣講，自家有本事做這个良善个生事啊，自家毋好無做。阿們。自家愛做，呀，自家毋好像這一个經書樣講到，在雅各書，係講你看若个兄弟姊妹少欠个，自家仰般講，哦，𠊎博上帝祝福你，佢都無好食，無好著，博上帝祝福你了。佢都博自家祝福佢，又博上帝祝福佢，博上帝祝福佢，當然差。自家你愛來，愛做出這良善生事了，自家有，莫等出自家有，一下自家有，的就好做良善个生事。阿們。毋係講等自家多多多多錢財，自家正來做良善，毋係。一下自家有心，像這个自家个這兄弟，佢無恁多樣个錢財來講，但係佢做出這良善生事，佢biasa佢講，𠊎無恁樣个鐳，但係𠊎有恁樣个力量，哈，這就係良善生事。𠊎相信自家做出這樣个呢生事，有做出良善。第一來講，自家真真一條心禱告；第二來講，自家忠心對上帝，忠心對家庭，忠心對於一切；第三來講，也切心對上帝，切心對這社會一切，切心對家庭，切心對上帝个命令。過來自家做出這良善生事，𠊎相信上帝有聽自家个禱告。阿們。像這个王樣人，當天佢愛死，但係上帝駁命分佢15年，延長15年命。毋係單淨延長15年命，上帝保佑佢个國家平安安全。今晡日自家有恁樣个心，恁樣个禱告，有恁樣个切心，有恁樣个忠心，有恁樣个良善做出去个，上帝答應你，若麼个爭得愛死个，若个平安爭得愛死，若个快樂爭得死忒，若个家庭公婆爭得死忒，若个家庭个愛爭得死忒，若个病發到爭得愛死，上帝聽若禱告。阿們。上帝能夠聽若禱告。毋會滿從今下自家還能夠學，自家係有背得毋對，自家改變好來。阿們。自家做出上帝合意个來，𠊎上帝自家一下禱告，上帝能夠答應自家个禱告。哈利路亞！自家拍手分上帝，這个話語就係到這為止，自家來齊齊唱這个歌，唱這个齊齊每一條歌，自家來讚美上帝，讚美上帝个禱告分全下自家。 耶穌个榮耀，恢復𠊎个心靈。耶穌，耶穌个榮耀， 主耶穌祝福自家。今當晝每隻人聽這道个，佢能夠祝福自家，佢能夠幫助自家，佢能夠幫助自家个痛苦，佢能夠幫助自家出自家一切个痛苦。佢能夠救自家一切个人生。基督係自家个救主，佢係自家避難个所在。佢有全能个主，若麼个爭得愛死个，佢能夠祝福你。若个痛苦，佢能夠改變過分你快樂。Asal自家一條心，在社會裡肚，自家直心對上帝，愛忠心對上帝，愛做出良善个生事來。上帝能夠聽自家个禱告，佢能夠答應自家个禱告。𠊎相信，今當晝有麼个苦難𠊎自家，你求上帝，放多自家个時間，真正一條心來到上帝个面前，佢能夠改變若个一切个痛苦，佢能夠祝福你快樂，能夠祝福你安心，能夠祝福你定心，能夠醫治若个病。今下，兄弟姊妹們，若个手擎係有發病个，在耶穌基督名，若个病得到好。在耶穌基督名，透過耶穌个鞭傷，若个痛苦，若个病，若个腳痠軟，若个腰骨痛，若个頸筋繃繃，一切在耶穌名，若个身體得健康。若个痛苦，耶穌能夠牽帶你出。若个煩惱，耶穌能夠解決帶你出若个煩惱。在耶穌基督名，𠊎相信，攏總自家得到佢个恩典。今當晝，佢能夠祝福自家个主。哈利路亞，哈利路亞。 耶穌，𠊎來敬拜你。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  感謝若个恩典，感謝若个福氣，感謝若个話語，又分𠊎兜儕一個得到个力量。感謝你，主耶穌，𠊎相信這客家聚會，今下到這个點鐘段，但係若个話語永久有在𠊎兜个心中，𠊎兜愛照若个話語行在社會裡歇到，直到𠊎兜得上帝个福氣，𠊎兜好做出這个福氣分人人得。感謝若个恩典，感謝若个福。兄弟姊妹們，自家雙手擎䟘來，自家客家聚會到這為止，但係𠊎相信上帝个恩典永久在自家个心，佢个平安，佢个快樂，又祝福自家，又充滿落自家个心中裡肚。主耶穌做出佢个愛分自家，分自家兜儕，讓自家相信佢儕，自家得到一切永久个生命。聖靈又牽帶自家，又祝福自家，在這社會裡食飯中，直到自家得到一切係麼个情況，自家个牽帶自家出得到贏个人。感謝你，主耶穌，在耶穌基督名𠊎兜感恩，𠊎兜禱告，自家齊齊來講，阿們。呀，兄弟姊妹們，自家个客家聚會下一禮拜本本拜六4點，過了這下暗6點半有這後生人个聚會，自家可以加入，你兜後生人，屋下有後生人來，可以加入。過了韶早自家聚會本本兩輪，9點佮6點，呀，本本各儕各儕个屋下。過了來儕兄弟姊妹，愛祝福這个上帝个工作，可以分奉獻在這个娜塔莉亞个戶口个底，啊，佢个戶口，𠊎毋記得去，可以該底看，𠊎知啦，可以該有好看，𠊎別儕𠊎登落Facebook个底，該有好看這个normal戶口，兄弟姊妹們可以記得落呀。OK，哈利路亞，上帝祝福大家，阿們。